ลูกชายสมบางเทียนได้ลูกชายลูกชายลูกชายโอ้ลูกชายหมาเข็มตลับจำป้าใจมึงทางไกลมากแน่มีเมียนการสำคัญนะเนี่ยลูกสะไทยจำป้าไอ้เด้ลูกสะไทยบกเจสำหรับมิงจาวให้แน่ช่วยมิงพองเตยนะจำป้าอันนั้นมิงพองมิงสมวอไอ้นะยำเตยมันบางเตยมิงไกรงโลกอรันดังมกเจเรื่องทำหางมิงกัมภัยไอ้ยำทานโลกสะไทยมันเห็นทัวไว้ดำมิงเตยเจือกยำจ้ามีตัวริโยเป็นนี่อันมันตุกจีบดเอาเนียงโลกสะไทยกัมอาคังนังจำป้าบาจำป้าทเวนิงព្រោះតែប្រយោជន៍ដល់លោកប៉ុណ្ណោះចំប៉ាត្រូវការសម្លាប់លោកអរិនតាបានជាសុខចិត្តផ្ដោខ្លួនយ៉ាងដូច្នេះណាសំលោកកំខាំងមីងនួនខ្ញុំស្ដាយណាស់ដែលខ្ញុំមិនអាចរស់តទៅទៀតបានដើម្បីប្រទានជាមួយបងប្អូនក្នុងភូមិកំចាត់ចាំគ្រោះហ្វានាងអាបថ្មុកព្រោះថាលោកសិទ្ធិមកជឿសម្លាប់ខ្ញុំចោលហើយសាលាយើងបងប្អូនក្នុងភូមិផងអើយទីពូលោកអើយចាំក្រហ្វាជាអាប់ស្មុកមែនឬមិនមែននោះសូមអាយរត់ពីវាមើលនៅលើខ្នងនឹងឃើញរូបនាគរាជហើយបើអ្នកណាម្នាក់យកដៃទៅដោះឡើងចុះត្រង់រូបនាគរាជនោះបីសាច់ដល់មានរូបរាងអាក្រក់គួរឲ្យខ្លាចវានឹងចេញមកបង្ហាញខ្លួនមួយរំពេចនេះហើយដែលចាំក្រហ្វាចាំក្រហ្វាហ៎ចាមែនហើយលោកសិទ្ធិសុំលោកលោកសេដ្ឋីសុំលោកលែងចំប៉ាទៅវិញទៅអនិតនាងផងទៅខ្ញុំសុំអង្វរលោកសេដ្ឋីចាអនិតនាងផងលោកលែងទៅចុះមកឃើញហើយទៅយកអីអូចៅអីចាចៅអីទៅអីទៅអីទៅចៅចៅយោអីចៅអីចៅអីអូចៅណាចៅទៅអាយបានគេនិយាយថាចៅលួចគេបងទៅទៅអីអីចៅលួចនេះទៅទៅចៅផ្ទះមួយណាតែឆើតណាខ្ញុំសួរថាផ្ទះមួយណាមិនក៏មិននិយាយផ្ទះយាយមកងាយបាទផ្ទះមិនណាអូយលោកអើយងអើយម៉ែម៉ែជិះស្រាប់ហើយបងអរុនស្គប់រងវែងនឹងចាំងគ្រឿងហ្វាបែបណាខ្លះម៉ាទៅមើលមុខវាលើឡើងបាទទៅមើលអីមុខមុខដូចជាមនុស្សដូចល្អជាងខ្លួនណាព្រោះតែឯងហ្នឹងហើយបានជានាំបែបតាតែឆាតឯងនឹងកាន់ជើងវាណាអត់ដឹងខ្ញុំមើលមុខវាម៉ាមកចំប៉ាទៅមើលមុខវាខ្មែរមកឲ្យវាលឿនឡើងម៉ាថាឡើងតាមម៉ាម៉ាច្របម៉ាខាងក្រោមមិនមែនទេក្នុងនេះក្រែងបងធ្លាប់ចូលចិត្តមែនទេត្រូវតែនំនេះហើយធ្វើឲ្យយើងបានកូនគ្រីស្មាអ្នកបងប្រសាទៅរសជាតិនំនេះនៅតែផ្អែមដដែលចាន់គ្រឹះហ្វាមានតែបងទេដែលមិនដូចពីដើមសោះបងតូចចិត្តណាស់មិនក៏បងយេងចឹងអូនមិនយល់សោះបងចង់ថាម៉េចនឹងចាន់ក្រឹះវ៉ាអូនមិនមុខបងឲ្យច្បាស់បងមកក្នុងថ្ងៃនេះគឺបំណងរបស់បងសំឡេងរੂអូនហើយចាន់ក្រឹះវ៉ាមិនក៏បងយេងចឹងអូនមិនអាចចាំកូនបានរឿងយើងទាំងពីរនាក់ចាំបាច់ត្រូវតែចែកផ្លូវគ្នាដើរក្នុងពេលនេះហើយគិតថាជាកម្មផលរបស់យើងណាអូនបានសេចក្តីថាបងសម្រេចចិត្តលែងអូនមែនទេតាឲ្យបងនិយាយថាម៉េចទៀតទៅបងមកថ្ងៃនេះគឺបងមកសុំអូនដើម្បីយកកូនត្រឡប់ទៅវិញហើយឲ្យច័ន្ទគ្រឹះសាមកបងវិញមកអូនឲ្យមកប៉ាកូនអូនឯងចាស់ជិះចេញពីផ្លូវអញទៅកញ្ចាស់ឯងនេះស្អីស្រុកទេហ៎ចង់ច្វាយស្រុកច្វាយមេឃអីក៏ដោយស្រែកតែមិនជិះធ្វើអីធ្វើរ៉ះកញ្ចាស់ឯងនេះជាអ្នកដើមហេតុនាំចៃស្រីអញដឹងហើយមកក្រាស់ណាពេលវាស្រឡាញ់គ្នាមនុស្សចាស់ហើយធ្វើភ្លីភ្លើអញ្ចឹងក៏វាមិនត្រូវដែរហ៊ានថាអញភ្លីភ្លើផងអ្នកអញប្រាប់ឲ្យដឹងណាមានតែចំប៉ាម្នាក់ទេជាកូនប្រសាររបស់អញម៉ែហ៎កុំឲ្យខាតពេលនិយាយជាមួយនឹងទៅតើចង់ក្អួតតែម្ដងអួយនំនេះក៏វាឆ្ងាញ់ដែរតែឆ្ងាញ់រហូតដល់តែចង់ក្អួតឯណោះម៉ែខ្ញុំដូចជាមិនចូលចិត្តសោះឆ្ងាញ់កូនឯងអញតកោម៉ែធំក្លិនឲ្យស្អុយគ្មានក្អូបក្លិនតែឡើងអាសោចអូចេះថាក្អូបតកោដែរស្អប់ណាស់មើលមុខណា
กุยสอบแม่นหมองใจฮะกำซ้ำกระรบเนี่ยมาฮะเนี่ยนาจะไม่รบเนียงไอ้น้องไม่เข้าจะบัวรบอังเนี่ยนาตัวตัวสกอตทันอย่างไอ้จีเก้าหน่อยแม่ต้นอันเจนะเนี่ยมาอภัยตัวต้องฟังอันกลับไปหายท่ากับไอ้หายอันไม้ก้นประสาทบอกอันบีแต่มวยเต้คือจำปาไอ้ดังเต้ขยำมันนึกสมานท่าจำปาจัดอากาศเห็นตะดานไปขยำยางเลยชนะเต้จำปาโอ้ยไม่เลวเต้ไม่ช่ำซ้ำปาชูจังหวะเยอะไปเก่าไปเยอะโอ้ยโอ้ยชื่อหน้าไม้เอ้ยเยอะอันตัวมันเองเล่นมาดองเมื่อแน่แน่ชกสันสมส่วนเต้วัยยางไม่มาดองเสียมาเพื่อปาเนี่ยเดียวฮะเนี่ยไอ้เนี่ยวัยยางไม่ฮะวัยยางไม่ก็มาไปก่อนมีกระจับมีไอ้เนี่ยตับไข่ปวดเต้จับเย้มีตับชกก็อักเสบแน่เยอะไม่ก็มาคุ้มใจก่อนประสาเองเต้ก่อนประสาอันใหญ่นะลูกโอ้จังจังไม่จังจังไม่เจี๊ยอะไรเพียงใบก่อนประสาไอ้ลูกโป่งตึ้งปั้นนะมันไอ้ยังไงก่อนประสาเนี่ยหมกเขียนะเมื่ออันวิ่งไปได้มันสลังแบบนี้อันสกัดอัดต่างหากไปงอเปียบสาวจีเจียงไหนอันจะรู้ในขมักเกนักเป็นจังนู้มาเกากรมเยอะจมวยเวียนนอนเท้าเตะปุ้ยมาจังไตนาไตเตะบ้ามันไตเตะนั่งแบงหดอับปัดอับไปเป็นนางอ่อนแล้วได้รู้ไปได้เกนู้เยอะต้นไม้จีมันนึกสมานสัตธามนุษย์ละอ้อละอ้อโดยลูกอารมณ์คลายเตยเจมนุษย์แบบนี้ตัวแต่ซ่อนใจให้เนียงจำปาเตี้ยกว่าเกราะไอ้กว่าเกราะคลังมาแล้วกาลตีมันสลัมหนโลกสะไทยบานโจมาปราบยีเรื่องเนียงจำปาอีกได้ตายยีมันชื่อสมานแต่โลกสะไทยในยีก็หอบแม่เจด้าใจมันแน่ยกใจรบอันแต่มือกับเอายุ่งไม่ซ้อนนะเต้าโอ้โหเนียงโต้กุมยุ่งตะรกขี่นั่นเนียงโต้กุมยุ่งลมเย็นใจต่อจัดนะมองอารมณ์มันกลัวเกิดมกเต็มบาดเต้กูนั่งเต้นในใจเนี่ยบางท่านเนี่ยนาเขาเนี่ยนาตรายมันกลัวปะตายเอามาได้ก่อนไม่เจ็บในยังซ้อเกย์รอปะปนทำไมยังก็รอทำไมหนึ่งเกย์แต่ไปจับเรื่องแต่หายโบราณหลบโปทำไมไม่โกนมวยโดยปรุงจะไรลูกสะไทยก็เนื้อสไลน์เนี่ยเลี้ยงตายตายลูกตาลูกตาเจอจันนามานะลูกตาโอ้เจ้าจะสุเพียบบรอกูอ้อยสุสานนะมือเดียวเจ้ากระปุ้งแต่เมียนครัวถนัดนะเมียนดังครูนคลาเต้นี่ประสบโจลประสาทมาลูกตาขยมกระปุ้งแต่เมียนครัวแม่นตาลูกตาปรับเพียงพอมาทีจำตาเปรียบเนี่ยปปุ้นระบบเจ้าสับทั้งไงได้เนยจมูกจะเพลย์ใบซ้ายด้วยเนียงจำตาจะเพลย์ใบซ้ายตีขยมดูจีมันชื่อซ้อนลูกตาสดับตาเอาจะบ้านะประปวนใจมันเนี่ยนี่ผมเป็นชมูจำปาที่วิชมูทาสวรรค์มาลีเมียนอายุเมาบ้านมวยปอนปีรอยชนะไม้หมกทัดในครองครุ่นระบาดจำปาเจ้ายกทนามวยกันจอบนี่ตื่นเลี้ยหนึ่งตักอ้อยเวียพักตื้อเวียหนึ่งคลายครุ่นเตยจะเทียดดำระบาดเวียวิ่งห้อยในใจขอบคุณลูกตาแต่บ้านปรับเขียมลูกตาเขียมสมเด็จลูกตาสมเด็จลูกตาลูกตาโอ้จีเนสจังติตาเป็นเจ้าวิเศษโจปรับชมเลือนลางมาตาจันกระฟ้ากองชมได้ตีหน้า